เนี่ย ช่อนี่สุดยอดอีหลีพ่อแม่พี่น้อง สุดยอดความงามเลยเนี่ย งาม งามคัก สวยมาก สวย สวย มา สวัสดีจ้า มาฟินกันต่อ ลุยกันต่อ เจอแล้วค่ะ เห็ดนางรม ขอนที่เฮาเคยมาเก็บนี่ล่ะ หม่องนี้แพทบ่ให้แฟนลงมานำ เพราะว่าเดี๋ยวเราสิขึ้นไปบ่ได้ มันต้องย่างลงจากเขาพ่อแม่พี่น้องจ้า มา เฮามาเก็บกันเลย งามๆ พ่อแม่พี่น้องจ้า บรรยากาศกะบ่มีแดด กะครึ้มฟ้าครึ้มฝน แต่บ่ตกดอก เพราะว่าหิมะมันลงพ่อแม่พี่น้อง ถ้าหิมะลงฝนบ่ค่อยตกเด้อจ้ะพ่อแม่พี่น้องจ้า มันเป็นกฎอากาศ พยากรณ์อากาศของเพิ่นเนาะ ไป ลุยเลยจ้ะพ่อแม่พี่น้องจ้า ฟินๆ ม่วนๆ คือเก่า บัดทีนี้บ่มีคนถือกล้องให้แล้วเด้อ ต้องจัดการเองเด้อพี่น้องจ้า เบิ่งติล่ะ งามบ่คะ โอ้ย ไปทางใดน้อยเนาะ อย่าไป อย่าไป มา นี่ ถ่ายรูปก่อน เก็บ เอาถุงมาเด้อ เพราะกะต่ามันหนัก แพทก็เลยถือถุงมาจ้ะ นี่ มา เก็บกันเลยจ้ะ ก็ถือถุงกับมีดมา อันนี้ฮอยเน่าถิ่ม ปีนี้บ่ค่อยดกปานใดหม่องนี้ แพทนึกว่าลาวสิบ่ออกแล้วใด ลาวก็ออกอยู่ มา เพีย เอ้ย ก็งามอยู่ เห็นว่าก็ได้ งาม งามอยู่ ปีที่แล้วดกกว่านี้อยู่ ขอนนี่ ตัด ขออนุญาตเอามีดเด้อ จังสีเลยเนาะ นี่ เป็นไดคะ นี่ มันต้องอย่างนี้เลยเนาะ นี่ เดี๋ยวค่อยเก็บใส่ถุงจ้ะ ผิดทั้งผีอีกเด้อ ไม่ค่อยดกเท่าไหร่ พาหาเล่มเก็บไปเรื่อยๆ นะพี่น้อง มือน้ำแข็งทีละ พี่เอ้ย จังไดสิเอาแล้วได้เนาะ เดี๋ยวไปเบิ่งทางนั้น ทางสี่บ่ นี่ไป เดี๋ยวไปเอาทางนั้น ไปเอาทางนั้น ปกติมันดกกว่านี้เด้ แต่ก็ดีล่ะที่เพิ่นออกให้เฮาเก็บเนาะ มันแล้วแต่ปี สวยงาม โอ้ พุ้นน่ะ มันสิออกอีกอยู่เด้อนะ พุ้นน่ะ พี่น้อง คันมีโอกาสได้มาเบิ่งก็สิมาเบิ่งอยู่ดอก ปีที่แล้วออกหัวนำหมู่นั่น นี่ปีนี้บ่ออกเนาะ ไป นี่จ้ะ พ่อแม่พี่น้องก็สวยกันหยัง เดี๋ยวเก็บใส่ถุงก่อนเด้อ เก็บใส่ถุงก่อนจ้า เก็บใส่ถุงเลย เดี๋ยวไปรวมกันในกะต่า มันบ่เปื้อนดอก บ่เปื้อนจ้ะพี่น้อง บ่ได้เฮ็ดความสะอาดยากเลย ไปรวมกันได้เลย ตรงนี้มันเน่า เห็นใดมันเน่า เอาถิ่ม ใส่ได้ งามได้เลยเนาะพี่น้อง สวย สวย หมาน หมานคือเก่า ไป ไปเลาะกันต่อเด้อพ่อแม่พี่น้องจ้ะ มาต่อกันมื้อใหม่เด้อพ่อแม่พี่น้อง มื้อวานนี่ว่าสิพาหาฟินๆ แฟนแพทแล้วหิวข้าว มามื้อนี้เบิ่งขับรถผ่าน คือกันกับมันบ่สูง สูงลิ่วเล่าเลยพ่อแม่พี่น้อง แต่ว่าทางใต้นี่สิเอาได้อยู่ ทางเทิงน่ะแม่นหาไม้ต่อก็เอาบ่ถึงดอกพ่อแม่พี่น้อง คิดว่ามันสิถึงให้แพทอยู่บ่ มันสูงพุ้นน่ะ ลิ่วเล่าพุ้นน่ะ ป๊าด แต่ว่าสิพาต่อยทางใต้นี่ล่ะ แฟนแพทเฮ็ดอุปกรณ์ให้ใหม่ละเด้อพ่อแม่พี่น้อง สิพาเอาทางใต้นี่ล่ะ เดี๋ยวสิให้เบิ่งอุปกรณ์ นี่จ้ะ ว่าแต่บอกเราก็เฮ็ดให้พ่อแม่พี่น้อง เอาแนวแบบว่าคล้ายๆ เสียมมัดใส่เลยเนาะ ไป บัดทีนี้เดี๋ยวแพทสิพาพ่อแม่พี่น้องต่อยเอาตัวนั้นเด้อ เดี๋ยวตั้งกล้องก่อน ตั้งกล้องแล้วก็สิพาปฏิบัติการเลย มันอยู่สูงเติบอยู่ สูงแฮง สูงก็ซ่างว่าแต่แนมเห็นเนาะพ่อแม่พี่น้อง ช่วงนี้พาเล่นของสูง กินของสูง เอ้า มันสิหล่นใส่หน้าตะของเนี่ยมาดาม อ๋อ ต้นนี้มันหลุดออกจากหม่องนี้ มันหลุดออกจากเบ้านี่ ล็อกไว้ก่อนพ่อแม่พี่น้อง บ่ล็อกบ่ได้เด้ เดี๋ยวมันสิหล่นใส่ตะของ ต้นนี้ ว่ามันสิมาตรฐานแหละ มันก็บ่มาตรฐานปานใดดอกพี่น้อง เห็นบ่ ทางนี้บ่ คือทางใด อ๋อ ทางนี้ โอ้ หมุนผิดทาง เอ้ย ทางนี้ เอ้ย เห็นบ่นี่ มันผุเบิดแล้วตัวนี้ ผุเบิดแล้วพ่อแม่พี่น้อง มันเน่าเบิดแล้ว แต่ว่าสิเอาช่อบน เดี๋ยว ขออนุญาตหมุนตัวนี้ก่อน ได้แล้ว หวังว่าคงจะถึงเด้อ ถึงอยู่ ถึงอยู่ โอ้ย ถึงอยู่เด้ มาดามเจ้าก็ได้ ใส่ล่ะ โอ้ย ข่อยสมาทุลักทุเลแท้เนาะ ตัวนี้มันหลุดออกจากเบ้า ใส่ล่ะเบ้าลาว เบ้าเจ้าอยู่ไส ตัวนี้ มาเฮ็ดบาปมาดามแท้ ตัวนี้มาแต่ทางไหน เออ บ่อยู่ให้กันเนาะ ตัวนี้มันทรงสิอยู่ ตัวนี้จริง บ่อยู่ให้ข่อย เอ๊ะ อยู่นะ กำลังสิต่อยได้ กำลังสิเข้าได้ เข้าเข็ม ลงแล้วพี่น้อง เฮ้ย ลงดีไปตาหนายเลย ลงดีแฮง มันเป็นเสียมไง มันเน่าปานใดดอก เอาได้อยู่ เลิศ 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 เลิศอยู่พี่น้อง การต่อยน่ะเลิศ แต่ว่าความสูงบ่ได้ปานใด เห็ดมันสูงกว่า มาบัดนี้มาเก็บนำกันพ่อแม่พี่น้อง มื้อนี้เลิกงานแล้วแดดดีก็เลย พาพ่อแม่พี่น้องเข้าป่า ต่อจากเมื่อวานนะจ๊ะ ต่อกันเลย เพราะว่าเราหิวข้าวก็เลยพากันกลับบ้าน ก็เลยว่า กลับบ้านแล้วค่อยออกมาใหม่ ห่วย ได้เข้าบ้านแล้วก็บ่ออกมาอีกแล้ว บ่ออกซ้ำ เบิ่งหนังกันต่อ นี่ ก็ได้อยู่จ้ะ เลิศอยู่จ้ะ พ่อพี่น้องจ๋า หมานๆ แล้ว ไปลุยกันต่อเด้อ ไป พาไปต่อเห็ดนำมาดามเด้อจ้ะเด้อ พ่อพี่น้องจ๋า นี่อีกจ้ะ พ่อแม่พี่น้อง มาดามบ่ได้มาเบิ่งจักเทื่อ มีฮอยคนมาเอาแล้ว เบิ่ง แพทบ่ได้มาเบิ่งจักเทื่อแหม นี่ พุ้นน่ะ แต่ก็ยังอยู่จ้ะ ช่อนั้นทั้งงามเด้อ พุ้นน่ะ อ่อนๆ อยู่ นั่นน่ะ ช่อนั้นสวยมาก เดี๋ยวสิซูมให้เบิ่งเด้อ เนี่ย ช่อนี้สุดยอดอีหลี พ่อแม่พี่น้อง สุดยอดความงามเลยเนี่ย งาม งามคัก สวยมาก สวย สวย มาต่อยกันเลยจ้ะ พ่อแม่พี่น้องจ้ะ หลายอยู่เทิงๆ พุ้นก็มีหั่นนะ นี่ นี่ ข้างใต้นี่อีกเนาะ เลิศ เลิศจ้ะ เลิศ จัดการเลยเฮา แต่ว่าตั้งกล้องไกลจักหน่อยนะเด้อพี่น้องจ้ะ ต่อยก่อนเนาะ เฮาค่อยเก็บ แต่ว่าแจ้งดีดีพ่อแม่พี่น้อง นี่มันมีแดด มันแจ้ง โอ้ย หล่นแล้ว หล่นแล้ว โอ้ย หล่นดี เอาให้ถึงเด้อ ถึงอยู่ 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 เออ ได้ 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 เลิศแท้ สุดยอดอีหลีจ้ะพี่น้อง โอ้ ค่ะ ค่ะ พี่น้อง นี่ เบิ่ง อุ้ย นั่นหล่นซ้ำ เอ้ย เอาช่อนี่ ลุ้นช่อนี่นำกันเด้อพี่น้องจ้า งามคัก บ่จ่งแล้ว เอาเลย นี่สิแล่นฮับเด้อ สิแล่นฮับ ฮับแบบนี้เนาะ เป็นแนวนี้ บ่ได้เรื่อง ต้นนี้มันเลื่อนนะ จักเอามัดให้ดีแล้ว มันเลื่อน เลื่อนเสย ซอด โอ้ย บ่ได้ ซ้ำบ่ได้ บ่ได้ ฮับบ่ได้ หล่นอยู่แต่ฮับบ่ได้ซื่อๆ มาเด้อ มาต่อยเห็ดนำมาดามพี่น้องจ้า ต่อยเห็ดนางรม เจ้าก็มาเอาพลังขาย ไปเด้อ เจ้าเป็นหยังคือเลื่อนขึ้นเลื่อนลงจังซี้ เดี๋ยวขอเก็บไม้ก่อนเด้อพี่น้อง ค่อยสิพาไปเก็บเห็ด ต้องเก็บไม้ก่อนนะ เก็บไม้ก่อน ตัวนี้ เดี๋ยวให้แฟนมัดให้ใหม่ มันเลื่อนออกเลื่อนเข้าอีกแล้วพ่อแม่พี่น้อง ก็ว่าให้ลาวเฮ็ดมาตรฐานให้ละเด้ ถุงมือก็บ่ได้ใส่ นี่ เอ้ย เลิศ เลิศ แนวต่อยเห็ดนี่เลิศแฮงพี่น้อง มาเบิ่งมาชมนำกัน ไปเก็บเห็ดนำกันจ้ะ นี่พี่น้อง นี่งามเนาะ อ่อนๆเลยจ้ะ อ่อนๆเลย อ่อนๆงามๆเลยพี่น้องเบิ่ง โอ้ย นี่ สวยๆเลยจ้า นี่เบิ่งติล่ะพี่น้อง งามนะคะ นี่ นี่ก็อ่อนสุดใจ นี่ อ่อนๆเลย นี่ โอ้ย หมานคือเก่า แดดดีๆซะละ บ่ได้มาจอบเบิ่งจักเทื่อ นึกว่าลาวบ่ขึ้น ขึ้นคือกัน ห้อยคนเก็บไปแล้ว เฮาก็ได้เก็บคือเก่า เพราะว่ามันยังอยู่เนาะ สวยงาม ถุงมือมีอยู่บ่ได้ใส่ เริ่มเย็นแล้วล่ะ เนี่ย อ่อนๆเลย ปาดงามเด้ งามมากจ้ะ สวยๆ นี่ สวยงามตามท้องเรื่อง ได้หลายเติบเด้อพี่น้อง สิว่าบ่ได้ หลายเติบจ้ะ นี่ หลายอยู่ พี่อีก โอ้ย เพีย นี่ อ่อนๆทั้งนั้นเลย นี่ สุดยอดเลย นี่อีกต้นหนึ่งเด้อจ้า พ่อแม่พี่น้องจ้า โอ้นั่น อ้าว ทำไมกล้องเราไปอย่างนั้นน่ะ หึ กล้องคือไปจั่งซั้นคะ บ่ได้เฮ็ดหยังเจ้าเลยนะ เจ้าหมุนเอง มาต่อยกันเลยจ้า พ่อแม่พี่น้องจ้า สิมืดแหน่จักหน่อยเด้อพ่อแม่พี่น้อง มันยอดเยี่ยมอีหลีเลยพระเจ้าจอร์จ พี่น้องเอ้ย มันลงง่ายง่าย มันเยี่ยมอีหลีจ้ะ นี่ สุดยอดอีหลีเลย นี่ อุ้ย หล่นกัวกะกัวกะเลยพี่น้องจ๋า นี่ สุดยอดไปเลยค่ะ ถืกใจ ถืกใจ ถืกใจหลาย มา เก็บกันเลยจ้ะ หล่นดีค่ะ กัวปะ กัวปะ เมื่อกี้นี่เฮ็ดกล้องหล่น มันเป็นสั่นๆ เมื่อกี้อัน ต่อต้นเมื่อกี้ พอดีผู้บ่าวผู้สาวเพิ่นย่างมา เขาเจ้ามาย่างเล่นนะแม่พี่น้อง ย่างออกกำลังกายกัน ย่างเบิ่งธรรมชาติเนาะ เพิ่นก็ อู้ แนมไปนึกว่าผู้ใดงามๆ มายืนเฮ็ดหยังในป่า เพิ่นว่า เพิ่นก็เลยเซฮัลโหลกับพวกเพิ่น ยืนคุยกันตั้งโดน เพิ่นก็สอ เพิ่นก็ถามว่า เอ้า เธอเฮ็ดหยังน่ะ ก็เลยว่า ฉันหาเห็ด ห้วย เห็ดมาแต่ไส ก็แล้วนี่ล่ะ จากต้นไม้นี่ล่ะ มันกินได้อยู่ติ กินได้ แพทเลยว่า บัดทีนี้ ทางผู้สาวเพิ่นน่ะสนใจหยังหัวพี่น้อง สนใจแนวต่อยเห็ดมาดาม สมาร์ทว่าซั่น ฉลาดแฮงว่าซั่น สุดยอด เบิดละไป แนมซอยมาดามเด้อพี่น้อง คือจังคูโขกๆ ทรงคือสิหลาย คือสิเบิดไว นี่ โอ้ พี่ หล่นมาพี่อีก เห็นบ่ นี่ อ่อนๆ เลย นี่ เห็นบ่พี่น้อง หมานคือเก่า ขออนุญาตตัดขาไปเลยเด้อ ตัดขาเห็ดไป เพราะว่าแพทย์ได้เห็ดไปแล้วแหม เห็ดไปแล้ว ตัดไปเลย ตัดไปเลย มันสิได้บ่ต้องไปยากเข้าตอนเข้าเมือเนาะ ก็บ่ได้อิหยังมากมายดอก มันสะอาดอยู่แล้ว เห็นบ่ เพราะว่าต้นนี้ เฮาอันนี้ลงมานะแหม มันเป็นคล้ายๆ มันเป็นเสียมเนาะ สุดยอดอีหลีพี่น้องจ๋า เห็นบ่ เนี่ย เอ้ย เลิศ เลิศแฮง คูขวบขาบขวบขาบลง สุดยอดเลยจ้ะ ไปลุยกันต่อเด้อพ่อแม่พี่น้อง เอานี่ ตัวนี้บ้านได้เห็ดตัวนี้ เห็ดให้มันแล้ว เลิศมากค่ะพี่น้องขา โอ้ย นั่นนั่นนั่น อุ้ย กล้องก็ได้ งามเนาะ เห็ดพ่อแม่พี่น้อง อ่อนๆ งามๆ เลยจ้ะ พ่อแม่พี่น้อง เหลือแต่สูงๆ พุ่น มาดามสิปีนขึ้นไปต่อยเอาเด้อพี่น้อง เตี้ยๆ เขาจะเอาไปเบิดแล้ว นี่ เต็มอยู่พุ่น บ่เอาก็บ่ได้ เสียดาย เดี๋ยวสิปีนหม่องนี่ล่ะ ปีนขึ้นไปเนี่ย คันได้ก็อันนี้ บ่ได้ก็บ่เป็นหยัง ลองมึง ฟังแต่เสียงเอาเด้อพี่น้องจ๋า มื่นบ่ล่ะมาดาม อย่ามื่นเด้อ มื่นเนี่ยนะ มื่นนี่ข่อยตกนี่ข่อยเจ็บเติบอยู่เด้อ มื่นนะ ห้ามมื่นนะ ข่อยจับก่อน ลองก่อน มื่นบ่ โอ้ย ไข่จุกเจียบ่มื่น ฟังแต่เสียงเอาเด้อ ปีนอยู่เทิงต้นไม้พี่น้องเอ้ย ย้อนว่าอยากได้เห็ดนี่ล่ะ เจ้า เอาฟังเสียงนี่ล่ะ อยู่เทิงต้นไม้ล่ะเด้อพี่น้องเอ้ย มันสิได้บ่พุ่นนี่ ลองเบิ่ง ได้อยู่ดอก ถึงอยู่ดอก โอ้ย ลงแล้ว ลงแล้ว เตี้ยเขาเจ้ามาเอาไปเบิดแล้ว มาเบิ่งไว้ เอาแต่สูงๆ นี่ล่ะเฮา ำนั่นล่ะ แนมบ่เห็น แนมเห็นอยู่เด้อ ยังบ่เห็นพี่น้องเอ้ย นี่ โอ้ ได้แล้ว เอาส่ำนี้ล่ะ ดีกว่าบ่ได้ ได้น้อยดีกว่าไม่ได้นะคะ เป็นลิง อันนี้เป็นลิง เป็นค่าง ย้อนว่าอยากได้เห็ดนี่ล่ะ ได้ยินแต่เสียงว่าติพี่น้อง ก็เอาบ่เกลี้ยงบ่หล่อนปานใดดอกพี่น้อง แต่ว่าก็ไคอยู่ที่เฮาได้เนาะ ก็ยังไคอยู่ นี่ เก็บบัดนี้ หาเก็บเห็ดได้บัดนี้ ลงใสแน่ๆ หมานคือเก่าหั่นล่ะ มันหล่นตุบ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 ลงมาทางนี้ล่ะ นี่ เป็นจั่งใด จื่อบ่ พุ้นน่ะ บักงามหนึ่ง นี่ สุดยอดไปเลย ฮอยเขาเจ้ามาเก็บเอา มันเน่า เน่า เพีย งามกระโดด สุดยอดไปเลย บ่เห็น โอ้ พี้ หล่นลงมาพี้พี่น้อง คือไปแอบอยู่ในจ้ะ เป็นลิงเป็นค่าง หล่นมาไกลเติบเพีย งามๆ อ่อนๆ ทั้งนั้นเลยเด้อนี่พี่น้อง นี่ช่อใหญ่เพิ่น แหงนอยู่ว่าซั่น ตอนนั้น นี่ มื้อนี้เอาได้แล้ว นี่ เห็นบ่ นี่ พุ้นน่ะ บักใหญ่เลย เต็มกะต่าพอดี หมาน ฟินๆ หมานๆ คือเก่า พี่น้อง เบิ่ง นี่ เห็นบ่คะ สุดยอดเนาะ นี่ ฮอยนก ฮอยหยังมาขี้ใส่ แมงไม้ หมากไม้ นี่ โอ้ สุดยอดจ้ะ พี่น้อง นี่ ฮอยเขาเจ้ามาเอา นี่ มันสิขึ้นอีกอยู่ แต่ว่า นี่ ฮอยเพิ่นมาตัดเอานี่ แต่เพิ่นก็จ่งไว้อยู่เด้ ถ้าเฮามาพ้อ ถ้าเพิ่นบ่มาเอาก่อนเนาะ แบ่งปันกันกินจ้ะ พ่อพี่น้องจ้ะ นี่ ก็เหลือหลายเติบอยู่ ถ้ามันใหญ่เนาะ ถ้ามันใหญ่มันเหลือ ไปแล้ว พ่อแม่พี่น้อง คลิปนี้ก็สิฝากไว้ส่ำนี้เด้อ มันหมานฟินๆ คือเก่า เห็นบ่ล่ะ ม่วนคัก ไม้อเนกประสงค์สุดยอดอีหลี พ่อพี่น้อง สุดยอด ว่าให้เบิด ไปเก็บให้มันเบิด ต่อยลงมาแล้วต้องเอาให้เบิดเนาะ ไปแล้ว ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ ที่มีให้มาดามเห็ดมัสรูม แล้วก็เอนจอยไลฟ์สไตล์เดนมาร์กเด้อ อยู่ดีมีแฮงสุผู้สุคนจ้ะ พ่อแม่พี่น้องจ้า เฮงๆ รวยๆ ปลอดภัยจากโรคภัยทั้งปวงเนาะ พุ้นน่ะ ฟิน นี่ หมานคือเก่า เห็นบ่ เจอกันคลิปหน้าจ้ะ รักนะจุ๊บๆ สวัสดีจ้ะ บ๊ายบายค่ะ นี่ อ่อนๆ งามๆ เลย งามสุดยอด